ওবা শর্মা, এখান বেলেট আনো চাইন ভাই। দেখো চাই, উষ্টা খাইলিলাম। হায় রে হায়। দাঁড়া, প্লেট। আচ্ছা, প্লেট দি কিতা করতায় তুমি? ও বেটা বাদশা, ও বেটি রুকসানা, ও ভাই আও চাই। জি আব্বা। তোর মারে কইলাম বেলেইটর কথা, আমার লগে লইয়া আইছে প্লেট, হুঙ্গা কালখানা বিপরীত। এরে, আইজ বেজাল কিন্তু তুমি লাগাইলায়। তুমার আর আম্মার আর বেজাল না রে বাবা, আমরা তো বড় অইছি রে বা। আচ্ছা রে বাবা, তুমার তো আরবার সময় নাই। আচ্ছা রে বাবা, কও, আমার সময় খুব কম রে বা, কইলাম। আব্বা, কিতা অইছে গো? ওই কইরাম, তুমার মারে কইছলাম এখান বেলেট আনতা, আমার পাওর নখ কাটি গেছে, তাইন আমার লাগি লইয়া আইছইন প্লেট। ও আম্মা, তুমি ইটা ভুল হুনছো রে বা। এ বেটা, জুরে কও, কিতা গুলটুল? কিতা বাবা, সামিয়া, মারে কান মন্ত্র কিতা দেও? ও আব্বা, জানো তো আম্মা কানে কম হুনইন রে বা, একটু জুরে কইলে তো অই যায় রে বা। ও আম্মা, তুমার দুষ রে গো। আমার সময় নাই বা, আমি যাইগি। ও আব্বা, জাগা বেচা কিতা করলায় বা? আমি তো আবার বিদেশ যাওয়া লাগবো রে বা, ওয়ার্ল্ড কাপের আগে। দেখছো নি, আমার ফুয়ার মাথাত কি বুদ্ধি। ইনো গিয়া রুজি করমু বা, আর তুমি তাইন শান্তিতে চলবায়। বেচিলাও আব্বা জাগাটা। ও বেটা, জাগা বেচলে তো আমি তুমারে একটা ব্যবসা দিয়া দিমু। বিদেশ গিয়া কিতা করতায় রে বা? তুমি আমার চকুর সামনে থাকতায়। আর ইবা আমার ফুড়ি গুতারে বালা এখান জাগার মাঝে বিয়া দিমু। ফুড়ি সুন্দর অইলে আমার ফুয়ারে বিয়া করাইমু। অয়, অয়, তুমারেও তো কি সুন্দর দেখি আমি বিয়া করছিলাম। ইলা চাও কেনে আমার বায়? চিন্তা কররাম, সুন্দর দি কিতা করতাম? আমল খাইছলত খান বালা অইতো, বংশটাও বালা অইতো। বুঝছো নি কিতা কইছি? আম্মা, আমি কলেজো যাইরাম গি। ও বেটা আশিক, তোর বাপে নু বেটা তোর লাগি বউ দেখরা। আব্বা, এখন না, আগে পড়ালেখা শেষ করিলাই, পরে একটা চাকরি ধরিয়া তারপরে বিয়া। ও বাজান, আমার যে সম্পত্তি আছে, তুমার 14 পুরুষে খাইলেও শেষ অইতো নায়। ঠিক আছে আব্বা, আমার পড়াটা আমি শেষ করি। আই আম্মা, আই আব্বা। আচ্ছা। ও গগা নাই বেটি, অলকমো কুন্তা আটকে নানি? অখন ফুয়ারে বিয়ার কথা কওয়ার দরকার আছিল কিতা? দরকার আছে ভাইসাবর। অউ জাগার লাগি আমি ভাইসাবরে আপনার গেছে লইয়া আইলাম। আচ্ছা, ঠিক আছে। ভাইসাব, আমার জাগাখান আপনার পছন্দ অইছে নি? জাগা পছন্দ অইছে, দাম একটু আপনে কমাউক্কা, 1 লাখ করি দিমু ডিসিমেল। জি না, আমি 1.5 লাখর কম ডিসিমেল দিতাম পারতাম নায়। ভাইসাব, আপনারে আমি বুঝিয়া জানাইমু, এখন আমি উঠি যাই। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাইসাব, আপনে আপনার ই জাগার লাগি চিন্তা করবা না। ই 15 ডিসিমেল জাগা আমি যেলা পারি আপনারে বেচাইয়া দিমু। আচ্ছা রে ভাই, তুইও দেখ আর আমিও দেখরাম। তে আর ভাইসাব, অউ কথাউ রইলো। হুনউক্কা, আপনে ই জাগা লইয়া চিন্তা করবা না। আমি ই জাগার চেষ্টা করলে ইনশাআল্লাহ আমি একটা কাস্টমার মিলাই দিমু। আর আপনে ই লইয়া কুনু চিন্তাত যাইবা না, আমি বেচাইয়া দিলাম আপনারে। আচ্ছা রে ভাই, আচ্ছা, আচ্ছা। ও ভাই শর্মা, ও ভাই শর্মা, ও ভাই আও চাই। কিতা অইছে? অত জোরে ডাকা লাগে নি? হুনো, জাগাখান যদি বেচি লইতাম পারি, তে আমার মনর মাঝে দুইটা আশা। বাসা? দুইটা বাসা দি কিতা করতায়? হুনো চাইন বা, বাসা নায় রে গো ধন, আশা, আশা। অত জোরে কওয়া লাগে নি? ও কালখানা বিপরীত রে, জোরে কইলেও বিপদ, আস্তে কইলেও বিপদ। আমার ফুয়ারে একটা ব্যবসা দিয়া দিলাইমু, আর আমার ফুড়িগুরে বিয়া দিলাইমু। ই দুইওগুতারে যদি আমি ঘর ঘাট লাগাইতাম পারি, আমি মরি গেলেও আমার কুনু দুখ থাকতো নায় গো। আমার ফুড়ি কই গেছে? সুমিতারার বাড়িত গেছে। এরে, আমি মদরিছর লগে দেখা করি আই, কারণ তার জাগা লগে আমার জাগা, হে যদি রাস্তা না দেয়, তে জাগা বেচতাম পারতাম নায়। তে যাও, ফুড়িগুতারে বিয়া দিতে পারলে জানে জরা শান্তি অইবো। ওই, আমার ছাত্তিটা দেও, আমি মদরিছর থাকি আই। আই রে কোমর। কোমর ধরেছে। ওই, আই আমি। এরে, আমি এখন যাইগি। কিতা অইলো? তুমি দেখি পাগল অই গেলা যাইবার কিলাগি? তুমি বুঝো না নি? আমি আম্মারে কই আইছি সুমিতার বাড়ি যাইরাম। আইজ নয় কাইল, এমনেউ তো আমার বাড়িত বউ অইয়া যাইবা। তুমি কইলে তো আর অইতো নায়, তুমার আব্বা আম্মার মত থাকা লাগবো। চিন্তা করিও না, দেখি আল্লায় কিতা করইন। আচ্ছা, বুঝছি, তে আমি এখন যাইগি। এই হুন, আইজ বাদশারে তার বাপর লগে মাতাইমু মোবাইলে। হে যে তার বাপর লগে মাতবো, বুঝবো না নি? দূর, লেখাপড়া জানে না। দেখবে নে, তার মোবাইল দিয়া মাতাইমু নে তার বাপর লগে। তুই খালি দেখ, আমি কিতা করি। আচ্ছা, ফোন দে। হ্যালো, বাদশা ভাই নি? কে কইরা ভাই? ভাই, আপনার খুব নাম হুনছি ভাই। কউক্কা ভাই, কিতার লাগি? আপনারার গেরামো 100 টেকা কিছু টেকা ভাই, উগুনতা দের না ভাই, যদি একটু লইয়া দিতা আমারে। কিতা কইলা? কুনু চিন্তা করবা না, আমি লইয়া দিমু। আচ্ছা ভাই, আপনার লগে আমি দেখা কররাম। এই, তুই যে মাতলে, হে বুঝলো না নি? ওই দেখিস, আমি তারে কিতা করি। কে? আমি সুমন কইরাম, তোর লগে আমার দরকার আছে। ও সুমন, আমি বাড়িত আছি, আইও। আচ্ছা, আচ্ছা, আইও, বাড়িত আছি। অ ফুত, কিতা অইছে? আমরার গাঁওর কে গো, একজনে টেকা মারিলিছে। আমরার গাঁওর কারে মারিলিছে রে ফুত? কেউরে মারছে না রে গো, টেকা মারছে, টেকা। ও, তুমরা আইছো নি বে? আমি তো আরো বইয়া মনে মনে তুমরার কথাউ চিন্তা কররাম। জানোস নি, আমারটান একে মোবাইল করি কইছে, আমরার গাঁওর কে বুলে টেকা মারিছে। চিন্তা করো, আমারে মোবাইল করি কইছে। আমি আইছি রে ভাই তুমার কাছে। কুগিয়ে ফোন দি আমারে খুব গালাগালি করে, আর আমার বইনরে খালি সাতায়। চিন্তা কর, গাঁওর একটা বদনাম নানি। বাদশা ভাই, আরো একটু বাইরে। অয়, ও আম্মা, আতকরা দি ছোট মাছ রাইন্দো আজকু, বুঝছো নি? আচ্ছা। আটো, আটো, আটো। কিতা কইছি বুঝছইন তো মদরিছ ভাই? আও। কিতা? আও, বাদশা ভাই, আও। দেও, লাগাইয়া দেও। আমার বাদশা, আমার মোবাইলো টেকা নাই। ধরো, আমারটা দি লাগাইয়া দেও। এমন সাহস, হ্যাঁ? আমার বন্ধুর বইন মানে আমার বইন। হ্যালো, মাতো। আমার ফুয়ায় ফোন দিলাইলো দেখি। হ্যালো, বাবা, কিতা অইছে? বাবা মারাইও না। আমার বন্ধুর বইনর লগে মোবাইলে প্রেম করো, আরে মাইক্কা করি তারে গালাগালিও আবার করো, নায় নি? বাবা, কিতা অইছে? এই, তুই কই আছস? ক জলদি। ও ফুত, তুমি কুন জাগাত? এই, ফুত মারাইস না, আমি আমার বাড়ির কান্দাত আছি। ও ফুত, বাবা, তুমি বাড়িত থাকো, বাবা আইরাম। কিতা অইছে ভাইসাব? ও আমার পাগল ফুয়ায় ফোন দিছিল। আচ্ছা যাও, যে মাতো আইছলাম। ও ভাই, আমার জাগার যদি কাস্টমার পাই, তে রাস্তাখান তুমি দিতে অইবো। আচ্ছা ভাই, পাইবা নে, অসুবিধা নাই, আগে পার্টি মিলাউক্কা জাগার। মনো বড় শান্তি পাইলাম রে বা মদরিছ ভাই। এরে, বড় আশা করছি নায় নি, জাগাখান বেচি আমার ফুড়িগু বিয়া দিতাম, আর আমার পাগল ফুয়াগুরে একটা ব্যবসা দিয়া দিতাম রে বা। তে আর যাইগি ভাই। আচ্ছা। সালাম আলাইকুম। সালাম আলাইকুম। আলাইকুম। তে যাইগি বন্ধু। দেখছো নি? অনে আব্বা ডাকে, ফুতও ডাকে। তোর বইনরে কুনুদিনও আর মোবাইলে সাতাইতো নায়। ও, বুঝছি বন্ধু, বুঝছি। তে আমরা যাইগি। ও, যাইতায় নি? যাওগি। কুনু অসুবিধা অইলে তো আর আমি আছি। দিছি তারে আজকে বালা করি। যাই বাড়িত যাই। ও আম্মা। কিতা? তুমারে একটা কথা কইতাম, রাগ করবায়? না, কও বেটা। আগে ওয়াদা করো, রাখবায় নি? তুই আমার একমাত্র ফুয়া বেটা, কিতা কইতে কইলা। আমরার কটাই চাচার ফুড়ি রুকসানা যে, তাইরে আমি বালা পাই, চাইরাম তাইরে আমি বিয়া করতাম। বালা তো বেটা, ও তোর বন্ধু বাদশার বইন অগু, ফুড়িগু দেখতে হুনতে খুব সুন্দর। বালা চিন্তা করছত, আমি তোর বাপর লগে মাতমু। আম্মা, আব্বা যুদি রাজি না অইন রে গো, তে কিতা করবায়? আমি তো তাইরে খুব বালা পাই রে গো। আমি যেলান পারি তোর বাপরে রাজি করাইমু। এখন না আম্মা, আরো কিছুদিন যাউক। আচ্ছা রে পুত। রংমালা, কই বে রঙ্গর ডিবি? ও বেটি রুকসানা, বায় রে পুত। আল্লাহ। জি আব্বা। আমার সাব, আমার ফুয়া কই? এই তো ঘরো। ওবা কও চাইন, বাবায় ডাকরাম আইবার লাগি। এই খালখানা, হাউকাইয়া তো মরা লাগে, তোরে পাই না। ভাই, তুমার আব্বা ডাকরা, আইতায়। যাইমুনে, মজার ঘটনা একটা হুন। আমার বন্ধু সুমনের বইনরে মোবাইলে কে খুব বেশি ছাতাছাতি করে, আর আমারে কইছে। আমি দিছি মোবাইল দি ফোন, এমন কুদাম দিছি, ডরাইয়া মোবাইল মোবাইল রাখিলিছে। ও বেটা বাদশা মিয়া। ও আব্বায় তো ডাকরা বেহু। আট, আট, আট। আয়। ও বা, আরো বাবুত। ও বাবা, আমারে তুমার মোবাইল থাকি একটা রিং দেও রে পুত। ও রুকসানা। জি ভাই। দেখছাইন বে, আব্বার নাম্বারটা তুকাইয়া পাইরাম না আমি। দেও, আমার টাইম দেও। ভাই, কিতা দি সেভ করছো? ও তো ফুটি মাছ দি। দেখ, ফুটি মাছটা গেল কই? ওগু দিলাইলে আমি পাইলাম আব্বার নাম্বার। ফুটি মাছ? এরে হুন, ফুটি মাছ আর রৌ মাছ দিয়া লেখিয়া লাভ নাই রে পুত। কততা করলাম, পারলাম না তো বাবায় তোরে লেখাপড়াটা করাইতাম। না পারলে বাবার নাম খান লেখতে। ও পুত, কেউরে মোবাইলে গালাগালি করছিলায় নি রে বাজান? তুমারে পাইলো কিলা? বিচার দিলাইছে তুমারটা, নাই নি? চুপ! ঘটনা কিতা বাবারে খুলিয়া কও। ওই যেন বা আমার বন্ধু সুমন, তারে যা তা গালাগালি করে, এরপরে তার বইনরেও মোবাইলে ছাতায়। তুমারে কে কইছে? সুমনে কইছে। হে তো আমারে মাতাইয়া দিলো আমার মোবাইল দি, অউ শয়তান অগুর লগে। তুমার মোবাইল দি যে আমার লগে মাতাইলো, আমি যে দুই তিনবারও কইলাম, কিতা কইরায় রে পুত? কার লগে মাতরায়? বাবার গলাখানও তুমি চিনরায় না নি? আইজ যুদি লেখাপড়া করতায়, তে বাবার নামখান তো অন্তত পক্ষে লেখিয়া রাখলায় অনে রে পুত। কিতা কইরায় তুমি? আমি তো কুনতা বুঝরাম না। আমরা মা পুতরে তুমি কিতা কও? তুমার ফুয়ার বন্ধুইন্তে, ওই হুনতে নায় কেন? কইরাম তুমার ফুয়ার বন্ধুইন্তে তার মোবাইল দি আমারে গালিয়াইলো, আয় অখন বুঝছত নি মূর্খ মানব? ও, অখন বুঝছি। এ, ও ভাই, চাই। তুমারে। এই, তুই কিতা করলে? হ্যাঁ? আমি আমার ফুয়া কুনুদিন মারছি না, আমার হুরুতাইন্তরে আমি মারি না। তুই আত তুললে কার কথায়? আইজ পর্যন্ত আমার হুরুতার উপরে আমি একটা ফুলর টুকা মারছি না। হুনো রে পুত, তুমারে কইরাম, উড়াউড়ি কাম বালা নায় বেটা, যে কুনু কাম শান্তিতে করিও। আমার একটা চিন্তা, তুমারে যুদি একটা ব্যবসা দিয়া দিলাইতাম পারি, আর আমার হুড়িগুতারে বিয়াখান দিলাই, তে আমি শান্তিতে মরমু। পৃথিবীর সব বাবা মায়উ চায় রে বাবা, তার বাইচ্চা কাইচ্চাগুন শান্তিতে চলউক। জীবন তো একটাউ বেটা, পাঁচ ওয়াক্ত নমাজ পড়ো, আর মানুষর লগে সুন্দর চলো, সুন্দর ব্যবহার করো। আল্লায় তুমারে বালা চালাইবা। জি আচ্ছা আব্বা, আব্বা যাই কি আমি করি? ও, যাও, ঘরো যাও। এরে হুনো, তুমারে কইরাম, চাইও বাইচ্চাইন্তর উপরে আত তুলবা। বাইচ্চাইন্তর উপরে আত তুললে বাইচ্চাইন তেতা অইযায়। আও ঘরো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। বাদশা মিয়া, তুমি তো রেবা ঠিকউ এলাকার বাদশা। জি না চাচা, আমি তো নামমাত্র বাদশা চাচা, মেইন বাদশা তো আপনে রেবা চাচা। ও বেগম, হুনরায় নি? এরে আমার বাদশা মিয়া আইছইন, একটু চা নাস্তার ব্যবস্থা করো। জি না চাচা, আমি চা খাইতাম না চাচা, অন্য একদিন আইয়া খাইমুনে। আশিকর লগে আমার দরকার চাচা, একটু ডাকিয়া দিবানি আশিকরে। ও আচ্ছা, আচ্ছা। কিতা রে বন্ধু, তুইও তো সকাল কিতা? ওই আমার একটা দরকার আছিল, একটু বারে আইবানি বন্ধু। তে চল। চাচা, যাইগি আপনার। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। এরে, হুনরায় নি? একটা কথা কইতাম তুমারে। কিতা কও? না, কইয়ার অউ বাদশার এগু বইন আছিল, যে সুন্দর। তো আমি কিতা করতাম? আহা, তুমি নায়, আমার আশিকে পছন্দ করে, বুঝো না কেনে? হ্যাঁ? কিতা কইলায়? বিয়া করাইলিতায়? হুনো, সামে সামে দুস্তি আর সমানে সমানে কুস্তি, ইতা মাত যেন আর না হুনি। আটো, আটো। অউ কাজটা বন্ধু, তারা ঠিক করলো নি, কও চাই তুমি। আস্তাটা রাইত আমার ঘুম লাগছে না বন্ধু। ঘুমাইবায় কিলা? বন্ধু, ইতা তারা কাজটা ঠিক করছে না। তারা এখন কই আছে? আছে অউ গাছের তলে যেখানো বয়, অনোই থাকবো আর। তো চলো। হুনউক্কা ভাইসাব, 18 লাখ অইলে আমি বেচিলিমু। জাগার রাস্তা। রাস্তা? অউ আইলু জাগার রাস্তা। আমার মদরিছে আমারে দিছে। তে ঠিক আছে, তে আমি জাগার বয়না কাইলো করিলিমু। অউ আমার বক্কর, এ আমার জাগাখানোর লাগি বড় কষ্ট করছে। বক্কর, আমি কাস্টমার পাইলিছি রেবো, এ আমারে কাস্টমার মিলাইয়া দিছে, আমার তো জাগা বেচিলাইছি। বালা, বালা। আচ্ছা, অউ যে মদরিছ ভাইরে কইছো নি? অয়, মদরিছে কইছে কুনু অসুবিধা নাই। জি বক্কর ভাই। তে তো অইছে, অসুবিধা নাই। অসুবিধা যুদি না অয়, তে তো বালা। বেচাইমুনে তুমার ই জাগা, রাখো। বুঝছইন নি, আমার চাচার জাগা, তা খুব বালা জাগা, কুনু অসুবিধা নাই, তা আচ্ছা, সবটা ঠিক আছে। এরে হুনউক্কা, জি। মানিক ভাই, কউক্কা। আমার বেচার কথা নায়, আমি আসলে আমার অউ বাইচ্চাগুন্তরে মানুষ করতে গিয়া আমি জাগাটা বেচার। এই, তুমরারে তো আমি তুকাইয়া আইরাম। তুমরা বন্ধু অইয়া অত বড় বেইমানি করলায় কিলা তার লগে? বন্ধু অইয়া যেন বন্ধুর বইনর লগে প্রেম কররায়, ইতা কিতা খারাপ না নি? কিতা বে আশিক? অয়, আমি তোর বইনরে বালা পাই। তুমরা যুদি মানো, তে তোর বইনর লগে আমার বিয়া অইবো, আর যুদি মানো না, তে বিয়া অইতো নায়। তুমরা বন্ধু বান্ধব অইয়া আমার বুকো যে আজকু আঘাত করছো, আল্লায় যেন আর কুনুদিন তুমার তান সামনে আমারে ফালাইন না। আমরা তিনোজনে তার লগে বেইমানি করছি। বন্ধুর বইন বড় নায়, বন্ধু বড়। চলো আমরা গিয়া তার গেছে মাফ চাই। ফুড়িন আমি জীবনে বউত পাইমু, কিন্তু বন্ধু তো আর পাইতাম নায়। একটা কথা আছে, মন ভাঙা আর মসজিদ ভাঙা সমান। আমরা তার মন ভাঙ্গিলাইছি, তে চলো তার গেছে গিয়া মাফ চাইলাই। তার গেছে গিয়া মাফ চাওয়া লাগবো, আর তার লাগি কিচ্ছু করা লাগবো। আও তুমরা আমার লগে। চলো। আমি তুমার সব কথাউ বুঝিলাইছি। আমি যুদি রাস্তা দেই না, তে তাইন জাগা ইখান কার গেছে বেচতা? জাগা ইখান বেচলে আমার গেছেউ বেচা লাগবো। জাগা যেইন কিনতা, তানর মোবাইল নম্বর কিন্তু আমি আনছি। দেও, আমারে ফোনটা লাগাইয়া দেও। দিরাম, নাম্বার আমি আনছি, কই আপনার লগে মাতাইয়া দিলাইমু, বুঝছইন নি কিতা? তুমি কটাই মিয়ায় জাগা কিলান বেচো, আমি দেখমু। আমার নামও বক্কর। অউ নেউক্কা, কল মনে অয় যারগি। হ্যালো, আসসালামু আলাইকুম ভাইসাব। হ্যালো, জি, জাগার ব্যাপারে? আচ্ছা, আমি আইরাম অখন আপনার বাসাত। আব্বা, আমারে কিন্তু মোটরসাইকেল এখান লইয়া যাওয়া লাগবো। আচ্ছা রে বাবা, হুনো, তুই আগে আমার ফুড়িগুতারে বিয়া দিলাই, এর বাদে তুমারে একটা দোকান দিয়া দিলাইমু, এরপরে চিন্তা করমু কিতা করা যায়। চাচা, আমরা একটা ভুল করছি, আমরারে একটু মাফ করি দিলাউক্কা। কুনুদিন কেউর লগে অলা তামাশা করতাম না। হ্যালো। আব্বা, কিতা অইছে আব্বা? তুমি কান্দো কেনে আব্বা? আমার জাগাখান আর বেচতাম পারলাম না রে পুত। মদরিছে বুলে রাস্তা দিতো নায়। চাচা, আপনে আর কান্দইন না জানি। আমার আব্বায় অবশ্যই আপনার জাগা রাস্তা দিবা, আমি কথা দিলাম। এই আও রে তুমরা। ভাইসাব, আপনে আমারে বাঁচাইলা, আমি না বুঝিয়া লইলে ঠগা খাইলাম। ভাইসাব, আপনে কুনু চিন্তা করবা না, আমি বক্করে আপনারে আরো বালা জাগা লইয়া দিমু, বুঝছইন নি? কারণ আপনার কথা হুনি আমার ভালা লাগছে। আব্বা, আপনে কটাই চাচার জাগার রাস্তাটা দিলাউক্কা। বাবারে, তুমি ইতা বুঝতায় নায় রে ফুত। আব্বা, আমি সবতা বুঝরাম। কটাই চাচায় আউ আউ ডাকিয়া কান্দিরা। অত জাগা দি কিতা করতা আপনে? বালা কাম করউক্কা, মানুষর দোয়া পাইবা। মানুষর দোয়ার উপরে আর কুন্তা নাই। আমার দাদায়ও সব জাগা থইয়া আইজ 3.5 হাত মাটির নিচে তান ঠিকানা। আপনারও একদিন যাওয়া লাগবো, আমারও যাওয়া লাগবো, সবরও যাওয়া লাগবো। ভাইসাব, আপনার ফুয়ায় হাছা কথাউ কইছে, আমরা তো কুন্তাউ নায়। ধন সম্পত্তির পিছে না ঘুরিয়া আমরা একে অন্যর প্রতি সহযোগিতা করা উচিত। আপনে যদি রাস্তা নাও দেইন, তারপরেও আমি কটাইর কাছ থাকি জাগা কিনমু। যদি বেচারা শান্তি পায়, অকটাউ আমার শান্তি। আমি অখনো যাইমু কটাই ভাইর বাড়ি। ভাইসাব, খাড়াউক্কা, আমারেও লগে খানো নেউক্কা, আমি আমার ভুল বুঝতাম পাররাম। চলউক্কা। আল্লাহ, তুমি আমারে সুখ দিয়া সুখ নেওগি, ই তুমার কি খেলা? এরে, তুমি আর কান্দিও না। আমি তো আমার লাগি কান্দি না, আমারও তো একটা বাইচ্চার লাগি আমি কান্দি। ও আব্বা, বাইচ্চাইন্তর লাগি যেন অত মায়া মা বাপের আব্বা, আমি জানতাম না রে আব্বা। ই কিতা কস বেটা? বাইচ্চাইন্তর লাগি কান্দতাম না, কান্দতাম কার লাগি? ও বাবা, মাখড়ে দেখিও আরামত বুকখান তার বাইচ্চার লাগি দিলায়। তুমি যেদিন বাপ অইবায়, অউদিন বুঝবায়। হুনো, আল্লায় যেতা করইন, বন্দার ভালার লাগিউ করইন। ঠিক কথা কইছইন ভাবি। কটাই ভাই, আমারে আল্লার ওয়াস্তে মাফ করি দেও। আমি অউ বক্করর চক্করো পড়িয়া আমি নষ্ট অইগেছলাম। ভাইসাব, আমার সামান্য লাভর লাগি আপনার যে অত বড় ক্ষতি অইবো, ইখান আমি চিন্তাও করছি না। আমারে আল্লার ওয়াস্তে মাফ করি দিলাইবা। ভাইসাব, অউ লউক্কা আপনার চেক। খাঁটি একটা কথা অইলো গিয়া, আমরা সিলেটি মানষর মন বড়। ও আব্বা, আমি একটা কথা কইতাম। কিতা রে পুত? ও আব্বা, আমার বন্ধু আশিকেও তাইনর অউ বড় মনটা আমার বইনগুরে দিলাইছইন। ও বেটা বাদশা, কিতা কস একটু জুরে ক। সবে দেখি খালি হাসাহাসি করো। সবে হাসরা কেনে জানো নি গো মাই? আমরা সিলেটি ফুয়ার মন বড় গো, এরলাগি সবে হাসরা। কটাই ভাই, আমার ফুয়ার লাগি আপনার ফুড়িরে নিতাম, আপনে যদি দেইন। আলহামদুলিল্লাহ। ও রংমালা, তুমি ঠিকউ কইছলায়, আল্লায় যা করইন, ভালার লাগি করইন। কিতা কও? জ্বালার লাগি করইন? হায় রে হায়, জ্বালার লাগি নায়, ভালার লাগি। আল্লায় যা করইন,